މިކަހަލަ ކުޑަކުޑަ ގައުމެއްގަ ވަށައިގެން ކަނޑު އޮތްއިރުގަ 90% ކަނޑު މިއޮތީ. އެހެންވީމަ ވަރަށް ކަންބޮޑުވޭ ހަމަ. އަނެއް ކަނޑުގެ ލޮނުގަނޑު މައްޗަށް އަރާތީވީމަ، ނޫނީ އުފުލިގެން ދާތީވީމަ، ވަރަށް ގިނަ ރަށްރަށް ގިރާފަ، ވަރަށް ގިނަ ކަންތައްތައް ވެފަ ކަންނޭނގެ މިހާރަށް ވެސް މިހުރީ. ރާއްޖެ ކަހަލަ ކުޑަ ޖަޒީރާ ގައުމަކަށް މިގޮތަށް ސީ ލެވެލް ރައިޒް ވާން ވެއްޖިޔާމު ކުރިއަށް އޮތް އަހަރުތަކުގަ މި ގައުމު ހަމަ ނެތުމަކީ އެކަށީގެންވާ ކަމެއް. ގިނަ މީހުންނަށް އަސްލު ބަލާނުލެވޭ ދޯ އެ މީރި މޫދަށް ޕްލާސްޓިކް ކަހަލަ އެއްޗެހި އުކާ ދޯ. މިހާރު މީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ސީރިއަސް އިޝޫއެއް. ހަމަ ސައިންޓިފިކްލީ ވެސް ޕްރޫވަން ކަމެއް ދޯ ގްލޯބަލް ވޯމިން އަކީ. ދެން އަސްލު މީތީގަ އަނެއް އެ އިގްނޮރެންސަކީ ވަރަށް ޑޭންޖަރަސް ކަމެއް. އެ އެންމެ ފަހު ވަގުތު އަހަރެމެންނަށް އޭގެ އިފެކްޓްސްތައް ފެންނައިރު މާ ލަސްވެދާނެ. ގްލޯބަލް ވާމިންއަކީ އަނެއް ދިވެހިރާއްޖެ ފަދަ ކުދި ޖަޒީރާ ގައުމުތަކަށް ވަރަށް ކުރިމަތިވެފަ ވަރަށް ބޮޑު ނުރައްކަލެއް. ދެން ހަގީގަތެއް އެއީކީ. އެންމެ ބޮޑު ކަމަކަށް މި ހަމަ ގްލޯބަލް ވާމިން ދޯ. އެއާ އެއްކޮށް ހަމަ އެކަ ލޮނުގަނޑު އުފުލުން. ރާއްޖެއަކީ އަނެއް މުޅިން ކުޑަ ޖަޒީރާ ގައުމެއް. ދެން އަބަދުވެސް ދެއްކޭ ވާހަކައެއް ދޯ މީ. ދިވެހިރާއްޖޭގަ ކުޑަ ގައުމަކަށް ވަރަށް މުހިންމު އެއްޗެކޭ މި ފިނިހޫނުމިން އަދި ވަކިން ހޫނުމިން މަތިނުވެ ހިފެހެއްޓުން ދޯ. މިކަންކަން އަސްލު އަދިވެސް ބޮޑަށް ހައްލު ކުރެވޭނެ، ކުރެވިގެން ދާނެ. އަދިވެސް ބޮޑަށް ރަށްރަށުގެ ވެސް ރައްޔިތުން އެވެއާކޮށް މިހާރު އެކަން ހުއްޓުވެން ހުރި ކަންތައްތައް ބޮޑަށް ރައްޔިތުންނަށް ކިޔާދީ މިކަންކަން ކުރިއަށް ގެންދިޔަ އަސްލު މި ވަރަށް ބޮޑަށް އެކަން ލިމިޓްވެގެން ދާނެ. ދެން މިސާލަކަށް އިންޑިވިޖުއަލީ އަނެއްހެން ވިސްނާނަމަ މި ކުނިއެޅުން. މި އަނެއްހެން ޖަޒީރާ ގައުމެއް ދޯ އަހަރެން މި ބޭނުންކުރަނީ ބީޗްތަކާ ދެން ވެސް އެގޮތަށް ހުންނަ. އަނެއްހެން ރާއްޖޭގެ އެންމެ ބޮޑު މި އެންވަޔަރަންމަންޓަލް އެންމެ ބޮޑު އެއް ޕްރޮބްލަމަކީ ސޯލްވް ނުވެ މިހާތަނަށް އެއީ ކުނީގެ މައްސަލަ. ދެން ކުނީގެ މައްސަލަތަކަށް އަސްލު އެންމެ ބޮޑަށް ހައްލު ކުރެވޭނެ ހަމަ އެބަޔަކު އަމިއްލަޔަށް އެއްޗެއް ރަނގަޅު ގޮތުގަ ހިފައިގެން. މިސާލަކަށް ހަމަ ބޮއެލާފަ ކުނި ޕެކެޓު ގޮސްލާފަ ހަމަ މަގުމައްޗަށް އުކާލުމަކީ އަސްލު އެންމެ ރަނގަޅު ގޮތެއް ނޫން. މީރު މޫދަށް އެއްޗެހި އެޅުން އެ ކަންތައް މިހާރު މަޖަލަކަށް ހަދާގެން އެންމެން އުޅެނީ. އެ ކަންތައް ވެސް އަސްލު ރަނގަޅުކޮށްލުން. މީ ހަމަ ފަރުދީ ޒިންމާއެއްކަމުގަ ދެކެގެން ކޮންމެ މީހެއް އަމިއްލަ ޒިންމާ ނަގައިގެން މި ކުނި އުކާލުމާ މިކަންކަމުގެ އަދި ހާއްސަކޮށް ޒީރޯ ޕްލާސްޓިކް ފަދަ ތަކެތި ބޭނުންކޮށްގެން ހަމަ ފަރުދީ ޒިންމާ ނަގުން. އަދިވެސް ދިވެހިން އެ ބޭނުންވަނީ ފަސޭހަ ގޮތް، އެ ތިމާވެއްޓަށް އެ ގެއްލުން ލިބުނަސް. އެހެން އެކަމް އަޅުގަނޑުމެން މީގެ އެންމެ އޭގެ އިފެކްޓްސް ފެންނާނެ. އެހެންވެ ޖެހޭ ހަމަ އަޅުގަނޑުމެން އެންމެން ވެސް އެވެއާނެސް ފަތުރާފަ މި ސީރިއަސްކޮށް މީތި އިޝޫއެއް ގޮތުގަ ނަގަން. ފަހުގެ ޖީލަކަށް މި ގައުމު މިގޮތަކަށް ނުއެއް އޮންނާނެ. މީކީ އަނެއް ބިން ތިރި ގައުމެކޭ. ވޭސްޓް ކުޑަކުރާނެ ދޯ. ކޮންމެ މީހަކަސް އެމީހެއްގެ ލެވަލްއުން ފުރަތަމަ އެކަން ކުޑަކުރާނެ. ދެން އޭގެ ފަހުގަ ދެން ވާހަކައަކީ މިސާލަކަށް ބޮޑުކޮށް ވިސްނާފަ އެ ކުރަންޖެހޭ ކަންތައްތަކެއް މިސް ކުރަންވީ ދޯ. ތިމާވެށި ހިމާޔަތްކުރަން މަސައްކަތް ކޮށްގެންނޭ ކުރިއަށް އޮތް ޖީލުތަކަށް ވެސް އަޅުގަނޑުމެންގެ މި ދިވެހި ގައުމު މި އޮތްގޮތަށް ގެންދެވޭނީ. އަދި އެކަން މިހާރު މި އަނެއް މި ދިމާވާ މައްސަލަތައް ވެސް ހައްލު ކުރެވިގެން ދާނެ އޭރުން.